상주 지역 사업 타임 오디세이 인 홍성. 대한민국 충청남도 홍성의 관광 안내. 오서산과 광성리 계곡. 은빛 물결의 억새풀이 눈부신 오서산. 내포 지역에서 가장 높은 산으로 정상에 서면 서해안 일대 풍경이 시원하게 펼쳐지며 멀리 바다에서도 보여 서해의 등대 내지 나침반이라고도 불립니다. 해발 791m 충남 서북부 최고봉으로 정상에서 북쪽의 740m 봉으로 이어지는 준흥선 곳곳에 억새밭이 산재해 석양이 물들 때 더욱 환상적입니다. 산촌 생태마을로 지정되어 있는 광성리 계곡 또한 맑은 물과 자연과 어우러짐 속에서 휴가철 물놀이 명소입니다. 그동안 불편함이 컸던 주차시설도 현재는 완비되어 있는 상태입니다. 대한민국 충청남도 홍성의 관광 안내.